개시원. 오 개시원. 어씨 추워. 어째 발만 추워도 이렇게 춥다냐. 아 차가워. 너무 추워. 발 깨끗이 씻었습니다. 부끄러워라. 이렇게 감싸야지 또. 아유 이번에 편집을 하기 싫어갖고. 아니 편집한다기 싫어. 물 좀 마시자. 보고 이렇게 한 잔. 안녕하셔라. 반갑지라. 안녕하셔라. 고생한 보람이 있었어. 덕분에 구독자 수가 올라가갖고 프로 하나를 더 만들었어. 이거는 편집할 거 없이 그냥 나의 먹는 모습 그런 거 하나 이렇게 보여드리려고. 제목은 한잔할까? 먹을까? 이런 걸로 하나 해보려고. 일주일에 한 번 정도라도 이렇게 술을 먹는 모습이나 뭐 밥 먹는 모습이나 이렇게 원테이크로 담을까 합니다. 오늘은 그냥 두런두런 밥을 먹으면서 사는. 쟤 좀 켜고 올게요. 어우 저거 뭐 껐다 켜졌다 해야 돼. 어우 시원해라. 제가 원래 말을 잘 횡설수설하는데 이번에 말하는 연습도 할 겸 저에 대해서 좀 더 진솔한 얘기도 하면서 생각도 풀어내면서 이렇게 한잔할까? 우리 옆집 언니야라고 하면 돼. 우리 아주머니께서 이게 매실액을 담궈 주셔갖고 오늘은 소주와 매실을 살짝 타서 마시기로 할게요. 그래서 오늘 이렇게 어제도 마셨잖아. 오늘 또 한번 마시려고 합니다. Cheers! 얼음에 발 담그고 있으니까 너무 춥다. 시원하다 못해 춥다. 추워. 선풍기 안 써도 될 것 같아. 왜 안 시원해? 그래서 소주엔 탄수화물이야. 술안주는 역시 탄수화물이야. 이거 마트에서 산 열무가 너무 먹고 싶어서. 어제도 술 한잔 했잖아. 혼자. 술을 자제하려고 하는데 생각만 하죠 뭐. 먹는데 내가 맨날 술을 마시는데 아까운 거야. 이것도 하나씩 내보내면 좋을 것 같아서. 근데 먹을 때도 편안하게 먹고 싶은데 이거 카메라 세팅을 다 해야 되거든. 오늘은 더위 이열치열 이제 여름도 다 가지 않았습니까? 그래서 이왕 구독자 수 삘 받은 김에 하나 더 올리고자 이렇게 술 한잔 하면서 세상 이야기도 하면서 글을 놨고 했던 말 또 해도 이해해줘잉. 그래도 멋에 살아야지. 어우 너무 시원해. 열무다 진짜. 열을 식혀주는 무. 열무 너무 좋죠. 여름에 꼭 먹는 게 좋죠. 다음 주에는 주제 어떤 걸로 했으면 좋은지 그걸로 한 1시간 내내 떠들 테니까 그걸로 합시다. 나는 그런 걸 명확히 해줘야 돼. 가이드라인이 있으면 좋아. 후추 하나 뿌렸다고 이렇게 외국 맛이 되네. 밥은 일회용 다. 그 김치는 무도 있는데 진짜 내가 깜빡했네. 여기다가 무 쓰는 것도 있는데 저렇게 먹을 거였네. 다음엔 열무에다가 그 무에다가 비빔밥을 먹자고. 오늘은 볶음밥이 됐네. 무에다가 계란 다시 딱 해갖고 거기 열무 나무 무가 있으니까. 지금 내가 발을 담궈놔갖고 너무 시원해. 여봐 내가 혼자 말하면 이래. 아유 두서 없어 두서가. 이해 좀 해주세요. 내가 원래 말을 잘 못해.
겨울엔 사무집에서 고생하고 여기에서는 이제 여름에 고생하고 고생을 일부러 사서 하는 것 같아요. 씹어야 되네. 이게 꿀떡꿀떡 삼차. 어머 삼차. 어머 쟤 왜 저러니? 얼음 좀 가져와야겠어. 요 며칠간 비가 와갖고 시원했습니다. 차가운 거 먹으면 많이 속이 안 좋다는데 아유, 여름엔 어쩔 수 없다. 저도 물 따뜻하게 해서 먹거든요. 한잔 할까? 한잔 해요. 아유 핸드폰 안 가져왔네 저기서. 갤럭시를 샀는데 좋은 점은 촬영 이렇게 앞으로 할 때나 뒤로 할 때나 전환이 좋다는 거야. 또 저게 서브로 하나 샀지만 왜 자꾸 이거 시간이 있네. 시간 제한? 왜 계속 켜줘야 돼? 뭐 관종이야? 아이고 아우 씨 어우 시원하다. 제가 혼자 노는 게 왜 좋고 혼자 촬영하는 게 왜 간편하냐면 다른 사람이랑 찍은 거를 막 올리고 싶은데 혹시라도 그냥 행동을 그냥 자연스럽게 한 건데 그러면 자기 생각을 이렇게 얘기를 한단 말이지? 그거는 자유지만 상처를 받을 수 있어서 제가 그 미안하지만 댓글들을 지워요. 그 사람이 상처받을 수 있는 댓글들을 지워. 그런 게 신경 쓰여갖고 그렇더라고. 근데 나는 괜찮고 서로 괜찮고 장난치는 건데 어떻게 사람이 정직합니까? 맛있다. 여기 안에는 김치랑 김이랑 김치고기 볶음 이렇게만 먹어도 맛있지 뭐. 솔직히 이제 서울 갈 생각을 하고 있지만 여기에서도 참 좋은 추억 안 좋은 추억 다 있었지만 그래도 생각은 미화된다고 또 아쉽긴 해. 하지만 나는 더 큰 물로 가고 싶다. 짠. 아유 그리울 거요? 는 뻥이고 워낙 왔다 갔다 해봐갖고 정말 그리운 곳이 아니면 뭐 추억으로 남깁니까? 어쩜 소주랑 밥은 이렇게 잘 어울릴까? 서울 가면 알바도 좀 해야 될 것 같고 제 나이에 알바 써주진 않더라고. 다 월세 내려면 더 빡세게 살아야지. 제가 뭐 별 얘기를 안 하더라도 두런두런 들어주세요. 감사합니다. 아이고 시원해. 뭐 나도 언젠가 빛을 볼 날이 있겠죠? 괜찮아요? 먹는 거를 원래 좋아하고 다이어트 강박은 어렸을 때부터 뚱뚱해서 강박이 있는데 뼈대 자체는 얇아요. 그리고 막 근육도 없고. 맛있다.
생각해도 저는 싸가지 없는 것보단 착한 것 같아. 그냥 시크할 뿐인데 맘도 약하고. 근데 오해를 사는 경우가 많더라고. 좀 많이 할 걸 그랬나? 이거 먹으면 끝이잖아. 술쟁이는 아닌 게 안주 때문에 먹는 게 더 커요. 진정 술을 원하는 사람은 위스키에다가 그냥 술만 마셔도 된다는데 나는 뭐 안주빨이요? 사람들 모르겠지만 저는 부끄러움이 많아서 다른 사람이랑 밥을 같이 먹는 것도 힘들어했어. 근데 약간 고쳐지긴 했지 몰타 갔다 와서. 그래서 다른 사람이랑 밥을 먹는 자체가 나에겐 좀 곤욕스러운 일이었어요. 회사 다닐 때도. 근데 조금 나아졌고 술 마셔야지 얘기가 되고 그랬는데 좀 괜찮아졌습니다. 혼자 있는 걸 제일 좋아하면서 외로움을 많이 타는 것 같아요. 어렵고. 갈수록 볼 사람도 없어지고 인간관계도 힘든데 쟨 또 꺼졌네. 그러려니 하는 거지 뭐. 문제를 문제로 생각하면 안 돼. 아유 다 먹었어 씨. 확실히 발에 물을 담그고 있으니까 안 더워? 다 먹었네. 내 습관이 아유 씨를 많이 묻히더라고. 아무튼 확실히 이렇게 발, 목 이런 데 담그는 게 시원해. 안전하고 많이 사랑해주시고. 오늘 한번 테스트로 이렇게 해봤는데 지속될 수 있게 많이 봐주세요. 저 바로 해서 올리겠습니다. 안전하고